피로회복의 특효. 자연 에너지 푸드 3가지. 아무리 자도 피곤하고 기운이 없으시죠? 그럴 땐 에너지 푸드로 활력을 보충해야 합니다. 자연에서 찾은 피로회복 음식 3가지 소개할게요. 첫, 인삼 또는 홍삼. 면역력 높이고 기운을 북돋는 대표 식품이죠. 몸이 지쳤을 때 효과가 탁월합니다. 두 번째는 꿀물. 자연 당분과 미네랄이 피로를 빠르게 회복시키고 뇌에도 에너지를 공급해줘요. 세 번째, 견과류. 지방과 단백질, 미네랄이 골고루 들어있어서 지속적인 에너지를 내는데 좋아요. 작은 한 끼가 큰 활력을 만듭니다. 오늘 자연의 기운으로 재충전해보세요. 도움이 되셨다면 구독, 좋아요 꾹. 더 좋은 내용으로 찾아올게요.